많이 만져도 안 좋고 비 오는 날 따지 말라고 하는 이유 중에 하나가 이걸 체크업을 못해. 이 퀄리티를. 이 땅에 이 풀들 약을 안 쳐서 다 잡초가 완전 천연 그냥 자연이 키운 겁니다. 노지에서. 저는 여러분 태무 배두나 태무 배두나 똥빛이 없이 이렇게. 그 다음에 잘 익은 거는 손을 대면 그냥 톡 떨어져요. 이렇게. 많이 만져도 안 좋고 비 오는 날 따지 말라고 하는 이유 중에 하나가 이걸 체크업을 못해. 이 퀄리티를. 손을 원래 대면 이렇게 이런 식으로. 이런 애들도 좀 이런 애도 다 익은 것 같아도 조금. 그 집은 다 큰 것만 선별해서 보내고. 비싸잖아.